আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আলহামদুলিল্লাহি ওয়াহদা, ওয়াসসালাতু ওয়াসসালামু আলা মান লা নাবিয়্যা বা'দা, আম্মা বা'দ। মুহতারাম সামিঈনে কেরাম, আজকে এক মৌজু ইয়াদ অইছে, এক সাবজেক্টর, এক বিষয়র ব্যাপারে, গতিকে কই আপনারার সামনে শেয়ার করি, কিবা ফায়দা অইতো পারে। আল্লাহর হাবিব সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামে ফরমাইন, "أحبب حبيبك هونا ما، عسى أن يكون بغيضك يوما ما، والبغض بغيضك هونا ما، عسى أن يكون حبيبك يوما ما." أو كما قال عليه الصلاة والسلام. আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন যে, "أحبب حبيبك هونا ما", যখন আপনে কেউররে দুস্ত বানাইবা, তে এক হদর ভিতরে দুস্ত বানাইবা, এক হদ পর্যন্ত। "عسى أن يكون بغيضك يوما ما", অইতো পারে এই মানুষ আগে চলিয়া কুনুদিন আপনার দুশমন অইযিতো পারে। "والبغض بغيضك هونا ما", দুশমনিরও আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তালিম ফরমাইছইন। সুবহানাল্লাহ, কুরবান যাউক্কা আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উপরে, কিতা কিতা তালিম দিছইন আমরারে। ফরমাইন, "والبغض بغيضك هونا ما", আর দুশমনি যুদি কেউরর লগে করাত লাগো, তে হদ মিটাইয়া দুশমনি করিও না, এক হদর ভিতরে থাকিয়া দুশমনি করো। "عسى أن يكون حبيبك يوما ما", অইতো পারে আগে চলিয়া কুনু এক কারণে এ আপনার দুস্ত অইযিবো, আর বাদে পস্তাওয়া অইবো। দেখউক্কা, আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমানির উদ্দেশ্য অইয়া থাকলো, "أحبب حبيبك هونا ما، عسى أن يكون بغيضك يوما ما، والبغض بغيضك هونا ما، عسى أن يكون حبيبك يوما ما." আপনে দুশমনি করবা, দুস্তি করবা, তে এক হদর ভিতরে থাকিয়া করবা, ইলা না যে আপনার পাকঘরো ডেকচিত, ডেগর ডাইলর মুরো মরিচ আছে নি নাই, অতখান পর্যন্ত দুস্তি আপনার, ইলা করতা না। এক হদর ভিতরে থাকিয়া দুস্তি করতা, দুস্তির সীমা আছে, সীমার ভিতরে থাকিয়া দুস্তি করতা। কিতার লাগি? নবী আলাইহিস সালামে ফরমাইছইন ইখান, অতার লাগিও যে দুস্তি করাত লাগিয়া যুদি একবারে গেহরাই গিয়া একদম পাকঘরো কিতা পাকানিয়র পর্যন্ত দুস্তরে কইন আপনে, তে দুস্তে বালা করি জানিলিবো সব কিছু, আপনার আত বড় সব কিছু হকিকত আপনার জানিয়া বই থাকবো। আর কিতার লাগি আগে ফরমাইন, "عسى أن يكون بغيضك يوما ما", অইতো পারে হে একদিন আগে চলিয়া তুমার দুশমন অইতো পারে। আর যুদি হে আপনার হকিকত সারা জানিলায়, তে দুশমনিত লাগলে হে দুশমনি মিটাইতে তার তো সারা জানা আছে, গতিকে বেতালে দুখ দিলাইবো আপনারে, তকলিফ বেশ দিলাইবো। গতিকে এক হদর ভিতরে থাকিয়া করিও, যাতে কুনুদিন দুশমন অইলে আপনারে ই আন্দাজা নুকসান করতো পারে না। অউ ফরমাইছইন, "أحبب حبيبك هونا ما، عسى أن يكون بغيضك يوما ما." আগে ফরমাইন, দুশমনিরও হদ ফরমাইছইন আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যে, "والبغض بغيضك هونا ما", আপনে দুশমনি করলে, দুশমনি যুদি পয়দা অইযায়, তে দুশমনি এক হদর ভিতরে করবা। দুশমনি মিটানিত লাগিয়া যে তান পাকঘরর ডেকচিত হকলতা জানিলিছি, আর হকল আত বড় আমি জানিলিছি, তান হকিকত সারা পাইলিছি, আমি অলা তানে নুকসান করতাম পারমু, অতা করতাম পারমু, আর হদ মিটাইয়া করিলিতরা, আপনে দুখ দিতা করি, ইলা করতা না, নিষেধ ফরমাইছইন আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে। যে ইলা যুদি আপনে দুখ দেওয়াত লাগইন, তার হকিকত সারা জানিয়া, আর দুখ দেওয়াত লাগইন, তে "عسى أن يكون حبيبك يوما ما", একদিন আগে চলিয়া কুনু এক কারণে কিবা নে হে আপনার দুস্ত অইযিবো, কুনু এক মুসিবতো হে দৌড়াইয়া আইছে, আর আপনার বাদে পস্তাওয়া অইবো যে, "হায় রে হায়, ই মানুষর লাগি আমি কিতার লাগি ইলা করলাম, আইজ অত বড় মুসিবতো আমার হে মুদত করলো", তে পস্তাওয়া অইবো পরে। গতিকে এক হদর ভিতরে থাকিয়া দুস্তি করিও, এক হদর ভিতরে থাকিয়া দুশমনি করিও। আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ফরমান, ফরমাইন, "أحبب حبيبك هونا ما، عسى أن يكون بغيضك يوما ما." এক হদর ভিতরে থাকিয়া দুস্তি করিও, অইতো পারে হে কিবান একদিন তুমার দুশমন অইযিতো পারে, আর দুশমন অইলে নুকসান বেশ করিলিবো। আর আগে ফরমাইন, দুশমনি করাত লাগিয়াও হদর ভিতরে থাকিয়া করিও। "والبغض بغيضك هونا ما، عسى أن يكون حبيبك يوما ما." দুশমনি করাত লাগিয়া হদর ভিতরে থাকিয়া করিও, যে পারবায় করি, যে জুরে কষ্ট দেওয়াত লাগিও না। কিতার লাগি আগে চলিয়া কুনু এক কারণে, কুনু এক মুসিবতো কিবা আইয়া ওয়াসাই করবো, আপনারে মুদত করবো, আর আপনার দুস্ত অইযিবো আরবার, আর বাদে আপনার সারা জিন্দেগি পস্তাওয়া আইবো যে আমি ইতা কিতার লাগি করলাম, অউ মানুষটায় আমারে আবার অলা মদত করলো, আমি কিতার লাগি তার লগে অত দুশমনি করলাম, ইলা পস্তাওয়া অইতো না। এরলাগি আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কত সুন্দর তালিম ফরমাইছইন, দুস্তির তালিম, দুশমনির তালিম। সুবহানাল্লাহ, আল্লাহ তাআলায় নবী আলাইহিস সালাতু ওয়াস সালামর রওজা আতহার শরীফো লাখো করোড়ো দুরুদ আর সালাম আমরার পৌঁছাই দেউক্কা। আল্লাহ তাআলায় তান দরজারে বহুত বহুত বুলন্দ ফরমাউক্কা, আল্লাহুম্মা আমিন। আর লগে তামাম সাহাবায়ে কেরাম, খুসুসান খুলাফায়ে রাশিদিনর দরজাতরে আল্লায় বুলন্দ ফরমাউক্কা, আল্লাহুম্মা আমিন। ওয়াসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।